త్యాగాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల పాటవన్నో మాయన్న గద్దారన్న త్యాగాల పాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న ఉద్యమాల బాటవన్నో మాయన్న గద్దారన్న ఎగిరేటి పోరాట చెండవు నీవు మా పక్క పలసానుల దండు నీవు కేవలం పాటలు పాడుతూనే బతకనని చెప్పలే. ఈ త్యాగాల పాట, ఈ ఉద్యమాల బాట ఒకనాడు తుపాకీ పట్టుకొని అడవిలోకి పోయి పోరాడమని చెప్పిన పాట. ఈ హింసా పద్ధతి కాదు, భారత రాజ్యాంగమే బడుగుల రక్షణ అంటూ భారత రాజ్యాంగాన్ని కూడా చేతపట్టుకున్నటువంటి పాట ఈ ఉద్యమాల బాట. ఓటు అనే ఆయుధాన్ని బాబాసాహెబ్ అంబేద్కర్ ఇస్తే ఆ ఓటు ద్వారా మన జాతులు అధికారంలోకి రావచ్చు అని చెప్పినటువంటి పాట. అధికారం లేని జాతులు అంతరించిపోతాయని చెప్పినటువంటి పాట. చదువుకోమని చెప్పిన పాట, జ్ఞానాన్ని నూరిపోసిన పాట. మానవ సమాజం అనే పుస్తకంలో నీ కోసం ఒక పేజీ అయినా రాయబడాలి, లేదా పేజీలో నీ పేరైనా ఉండాలి, అప్పుడే మనిషి పుట్టుకకు అర్థం అని చెప్పిన మహానుభావుడు గద్దరన్న. ఇవాళ ఆయనను స్ఫూర్తిగా తీసుకొని, ఆయనను ప్రేరణగా తీసుకొని నాయకుడే గాయకుడే నాయకుడు కావాలి, నాయకుడే గాయకుడే నాయకుడు కావాలని చెప్పిన ఆ రోజు వీరన్న ఉస్మానియా యూనివర్సిటీ వేదికగా అనగారిన కులాల గుండె గొంతే వినిపించి ఆడాడు, పాడాడు, నాయకుడయ్యాడు, గాయకుడయ్యాడు. తెలంగాణ కోసం ముక్కలుగా నరకబడ్డ నా తల్లి బెల్లి లలితక్క తెలంగాణ కోసం, తెలంగాణలో మా రాజ్యం కావాలని చెప్పి కలలుగన్నటువంటి మహానుభావుల స్ఫూర్తితోటే ఇవాళ గద్దరన్న 3వ వర్ధంతిలో నడుపుతా ఉన్నాం. గద్దరన్న 3వ వర్ధంతి చాలా అద్భుతంగా కోట్లాది మంది ప్రజలు వీక్షిస్తున్నటువంటి ఈ సందర్భంలో గద్దరన్న కోరుకున్నట్టుగా పాటలు పాడుదాం, పాటలు పాడుదాం, పాటలు రాద్దాం, సమాజాన్ని చైతన్యపరుద్దాం. దాంతో పాటు మనకు అవకాశాలు వచ్చినప్పుడు మన వర్గాలు చట్టసభల్లో కూడా వెళ్లాలని చెప్పాడు గద్దరన్న. మన కాలం కలిసి వచ్చినప్పుడు మనం ముందుకు పోయేటువంటి మార్గాలు కూడా వెతుకోవాలని చెప్పాడు గద్దరన్న. ఆయన జీవిత ఆశయం చివరిలో నాకు చెప్పాడు, ఒక పార్టీనే పెడదాం తమ్మి అని చెప్పి ప్రకటించినటువంటి నాయకుడు. ఆయనకు ఒక గొప్ప ముందు చూపు, గొప్ప ఆలోచన ఉంది. కానీ దురదృష్టవశాత్తు మధ్యలోనే మనందరినీ వదిలేసిపోయినటువంటి పరిస్థితి ఉంది. కానీ ఇవాళ ఆయన బతికే ఉంటే ఈ భారతదేశ వ్యాప్తంగా మరొక సాంస్కృతిక పోరాటాన్ని, ఓట్ల విప్లవాన్ని, ఆయన మాట్లాడుతూ ప్రతిసారి చెప్పేది ఓట్ల విప్లవాన్ని సృష్టించాలని చెప్పినటువంటి మహానాయకుడు గద్దరన్న. అందుకే ఇవాళ నవాబులకు సవాలు విసిరి దేశము గులామీ సంబికి గడిలో మెడను నరికి ప్రజాకారుల రక్తం దాగి ఎట్టోని మట్టి సిద్ధం పొడి గొడ్డలి దెబ్బం ఎట్టోని మట్టి సిద్ధం గుల పొడి గొడ్డలి దెబ్బం అరే పంజల్ సైన్యముతో పందెమాడిన ప్రపంచ చరిత్రలో నెత్తుడి గుర్తు అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా, అమ్మా తెలంగాణమా ఆకలికే కలగానమా. ఈ చప్పట్లు మీ కోరస్ ఏముండదా అన్న? మీ గొంతు కలపరా? గొంతు కలపరా? దళిత పురులన్నం కారం చెడుపు సాములతో దళిత పులులమ్మ
పాట ఒక్కొక్క తూటాలాగా ఎక్కువెట్టి ఈ సమాజానికి ఇచ్చిన మహానుభావుడు నా గద్దరన్న. ఆయన పాదాలకు దండం పెడుతూ నువ్వు లేనటువంటి ఈ నేల మీద ఖచ్చితంగా నువ్వు కోరుకున్న ఆశయాల కోసం నీ బిడ్డలుగా, నీ తమ్ములుగా, నీ రక్తం ఒకటే నా బాడీలో ఉండదు, నీ ప్రతి అణువను నా బాడీలో ఉంటదనేటువంటి విషయాన్ని కూడా నేను గుర్తు చేస్తూ ఒక్కసారి అందరం పిడికిలు బిగించి జోహార్ గద్దరన్న, జోహార్ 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 గద్దరన్న, జోహార్ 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 గద్దరన్న, జోహార్ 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 గద్దరన్న. జోహార్ జోహార్ ఒక్కసారి అందరు క్లాప్స్. ఇంద్రవెల్లి కొండల్లో దండు పుట్టిందో, సమారావా కొండల్లో దండు పుట్టిందో నే సమారావా, దండుకు 70 సేతులు పుట్టాయో, నే సమారావా, దండుకు 70 సేతులు కట్టాయో. నే సమారావా, దండుల్లో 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 విప్లవాల వీరులు పుట్టారో నే సమారావా. ఇంద్రవెల్లి కొండల్లో దండు పుట్టింది నే సమారావా, దండుకు 70 సేతులు పుట్టాయో. బల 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 బల. మమ్ముగన్న తల్లులారం, తెలుగు తల్లి బిడ్డాలారం, తల్లులారా తెలుగు తల్లి బిడ్డలారా, పాదాలకు వందనాలమ్మో, మాయమ్మాలారా, పాటలై వస్తున్నామమ్మో. మాయమ్మాలారా, మీ కోసి మీ బంగడి మీ గజ్జలు కట్టుకొని, మీ గోజలు కట్టుకోని, మీ గజ్జలు కట్టుకోని, చెంక జన్నని జనం పాట పాడుతాం. పాట పాడుతాను, జనం పాట పాడుతాము, రేలా రే రేలని రేలా పాట పాడుతాం. రేలా పాట పాడుతాము, రేలా పాట ఈ పాడుతాము, పాటల్లో పదమునవుతామో, మాయమ్మాలారా, పాదాలకు గజ్జెలవుతామో. మాయమ్మాలారా, అమ్ముగన్న తల్లులార తెలంగాణ బిడ్డారా, మమ్ముగన్న తల్లులారా, తెలంగాణ పిల్లలారా. గద్దరన్న ఆశయాల కోసం పనిచేద్దాం. థ్యాంక్ యూ. జై భీమ్. జోహార్ గద్దరన్న.